Hi everyone, this is Sudhakar Bhogam. Welcome to SB Tech Tips. Last videos lo files lo unformatted input output functions gurinchi chusam. Ee video lo files lo formatted input output functions gurinchi nenu clear explain chestanu. Video skip cheyakunda end varaku chudandi, meeku easy ga understand avutundi. Okay, meeru ikkada degree exams lo gaane, BTech exams lo gaane, ikkada interviews lo gaane compulsory ga veeti paina questions aithe adugutha untaru. Okay, so maru ikkada chusinatlayite formatted input output functions lo mana first one vachesi f printf function. It is just like a printf function. Okay, మరి ఇక్కడ printf function గురించి చూద్దాం. It is formatted output function which is used to write integer, float, character or string value into a file. అంటే it is a output function. It is a formatted output function. ఎందుకోసము అంటే ఫైల్ లో ఇంటిజర్ ని గాని, ఫ్లోట్ ని గాని, క్యారెక్టర్ ని గాని, స్ట్రింగ్ గాని రైట్ చేయడానికి. ఓకే, ఒక ఫైల్ లో इंटीजर डेटा गानी, फ्लोट डेटा गानी, क्यारेक्टर गानी, स्ट्रिंग वैल्यूस गानी स्टोर चेयालंटे वी कैन यूज ए प्रिंटफ फंक्शन. मनम ऑलरेडी क्यारेक्टर फंक्शन चूसामु, अट्लागे स्ट्रिंग फंक्शन्स कूडा चूसाम. अक्कड एपुट्सी गानी एपुट्स गानी ओनली क्यारेक्टर बेस्ड अंटे ओनली क्यारेक्टर डेटा नी मात्रमे राइट चेस्तां. मरी इंटीजर डेटा नी फ्लोट डेटा नी मनम राइट चेयालंटे एट्ला अंटे वी कैन यूज फार्मेटेड आईओ फंक्शन्स. ओके, फार्मेटेड आईओ फंक्शन्स तो अयिते एनी टाइप आफ डेटा ने मनम रीड चेयोच्चु, राइट चेयोच्चु. ओके, सो मरि दीनि सिंटाक्स चूसिनट्लयिते एफ प्रिंटफ फस्ट फाइल पाइंटर उंटुंदी. मनम एदैते फाइल पाइंटर डिक्लेर चेस्तामो आ फाइल पाइंटर ने इक्कड इव्वालि. नेक्स्ट फार्मेट स्पेसिफायर, अंटे मनम ए टाइप आफ डेटा ने राइट चेस्तुन्नामो दानि फार्मेट स्पेसिफायर कूडा मनम इव्वालि. ओके, इंटीजर अनुकोंडि पर्सेंटेज डी इस्तां, क्यारेक्टर अनुकोंडि पर्सेंटेज सी इस्तां, फ्लोट अयिते पर्सेंटेज एफ इस्तां. नेक्स्ट लिस्ट आफ वेरियबल्स, आर्डर वैज लिस्ट मन मेन अभी टोटल मन इक थ्री आर्गुमेंट्स पास इधे दाने सिंटैक्स. ओके, नेक्स्ट वन एफ स्कैनफ, मैं इधम चूदा. इट इज फार्मेटेड इनपुट फंक्शन विच इज यूज्ड टू रीड इंटीजर, फ्लोट, कैरेक्टर और स्ट्रिंग. स्ट्रिंग का इंटीजर्स का फ्लोट का टाइप आफ डेटा रीड चेयरेंटे यू कैन यूज एफ स्कैनफ फंक्शन. ओके, इकड़ चाला मंदी कन्फ्यूज अवता उंटारु प्रिंटफ की एफ प्रिंटफ की एंटी डिफरेंस. प्रिंटफ एम चेस्तुंदी अंटे डेटा नी राइट चेस्तुंदी एक्कड़ा अंटे कंसोल दग्गर, अंटे डिस्प्ले चेयडानिकि एदैना आउटपुट नी मनकि डिस्प्ले चेसी मानिटर लो डिस्प्ले चेसी चूडालंटे मानिटर पैन डिस्प्ले चेसी चूपिंचालंटे प्रिंटफ फंक्शन. वेर एज इन एफ प्रिंटफ फंक्शन फाइल लो राइट चेस्तुंदी. क्लियर, एफ्रीटम फंक्षन एमो फाइल राइट चेस्तुंदी, प्रिंट फंक्षन एमो डिस्प्ले मॉनिटर पैन राइट चेस्तुंदी. अदी वारंटी डिफरेंस. अट्लागे स्कैनफ एफ स्कैनफ, स्कैनफ एंदुकु कीबोर्ड नुंची रीड चेयडानिकि, कीबोर्ड नुंची एनी टाइप आफ डेटा नि मनं रीड चेयालंटे वी कैन यूज स्कैनफ फंक्षन. वेर एज इन एफ स्कैनफ ए टाइप आफ डेटा नैना फाइल नुंडी रीड चेयडानिकि. क्लियर, स्कैनफ एमो कीबोर्ड नुंची रीड चेयडानिकि, एफ स्कैनफ एमो फाइल नुंडी रीड चेयडानिकि. सो अभी मेन गा डिफरेंसेस, अभी कूडा मीरु ओकसारि गुर्तुपेट्टुकोंडि. मरि दीनि सिंटाक्स चूसिनट्लयिते एफ स्कैनफ इक्कड कूडा मनकु त्री आर्गुमेंट्स उंटायि, सेम फाइल पाइंटर, सेम फार्मेट स्पेसिफायर, अट्लागे इक्कड अड्रस आफ लिस्ट आफ वेरियबल्स इयालि. एंदुकु अड्रस इयालंटे स्टोरेज पर्पस, दानि अड्रस नि कूडा मनं मेंशन चेयालि. अड्रस नि मेंशन चेस्तेने दानिलो स्टोर अवुतुंदि, लेकपोते स्टोर अवदु. ओके, सो इवि मनकु फार्मेटेड इनपुट अवुट्पुट फंक्षन्स. వీడికి సంబంధించిన ఒక చిన్న ఎగ్జాంపుల్ కూడా చూద్దాం, మీకు ఈజీగా అండర్స్టాండ్ అవుతుంది. ఓకే, మీరు అయితే నోట్స్ తీసుకొని క్లియర్ డెఫినేషన్స్ సింటాక్స్ అయితే రాసుకోండి. మీకు ఎక్కడైనా ఎగ్జాంపుల్ అయితే కంపల్సరీగా ఈ క్వశ్చన్ అయితే అడుగుతూ ఉంటారు. ఓకే, సో చిన్న శాంపిల్ ఎగ్జాంపుల్ ఒకటి చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ హాష్ ఇంక్లూడ్ హెడర్ ఫైల్ అయితే రాసేద్దాం. హాష్ ఇంక్లూడ్ conio.h. next void main, main function. మరి మెయిన్ ఫంక్షన్ లో మనకి ఏం కావాలి? ఫస్ట్ అయితే మనకు ఫైల్ పాయింటర్ కావాలి. ఎందుకంటే ఒక ఫైల్ ఓపెన్ చేసిన తర్వాత ఎఫ్ ఓపెన్ ఫంక్షన్ ఏం చేస్తుంది, దాని బేస్ అటువంటి పట్టుకొని వస్తుంది. కాబట్టి దాని స్టోరేజ్ కోసం మనకు ఒక ఫైల్ పాయింటర్ అయితే కావాలి. సో ఇక్కడ ఫైల్ ఫర్ ఎగ్జాంపుల్ గా fp ఒక ఫైల్ పాయింటర్ అయితే నేను డిక్లేర్ చేశాను. నెక్స్ట్ ఏంటి, నెక్స్ట్ మీరు ఏదైతే డేటాని మనం రీడ్ చేయాలన్నా రైట్ చేయాలన్నా వేరియబుల్స్ కూడా కావాలి. ఓకే, వాటి కోసం
నేను ఒక ఇంటిజర్ వేరియబుల్ తీసుకుంటాను ఫర్ ఎగ్జాంపుల్గా రోల్ నెంబర్, అట్లాగే ఒక క్యారెక్టర్ అరే కూడా తీసుకుంటాను ఫర్ ఎగ్జాంపుల్గా నేమ్. సైజ్ వచ్చేసి ఫర్ ఎగ్జాంపుల్గా 20 క్యారెక్టర్స్, 20 అంటే మనం 19 వరకు ఇవ్వడానికి ఛాయిస్. ఇప్పుడు ఈ 2 వాల్యూస్ని ఫైల్లో రైట్ చేసి తర్వాత దాన్ని రీడ్ కూడా చేసి చూపిస్తాను యూజింగ్ ఎఫ్ స్కానర్. ఓకే, ఫస్ట్ అయితే ఈ 2 వాల్యూస్ని కీబోర్డ్ నుంచి ఇద్దాం. మరి కీబోర్డ్ నుంచి ఇవ్వాలంటే ఒక చిన్న మెసేజ్ అయితే పెట్టుకుందాం. ఫర్ ఎగ్జాంపుల్గా ప్రింట్ ఎఫ్ ఎంటర్ రోల్ నెంబర్ అండ్ నేమ్. సో స్కాన్ ఎఫ్ కీబోర్డ్ నుంచి రీడ్ చేయడానికి. ఇక్కడ రోల్ నెంబర్ ఇంటిజర్ కాబట్టి ఫార్మాట్ స్పెసిఫైర్ వచ్చేసి పర్సంటేజ్ డి, నెక్స్ట్ క్యారెక్టర్ అదే కాబట్టి పర్సంటేజ్ ఎస్ ఇస్తాం. ఓకే, సో వీటిని అడ్రస్ ఆఫ్ రూల్ నెంబర్, అడ్రస్ ఆఫ్ రూల్ నెంబర్, నెక్స్ట్ నేమ్ అనేది ఇక్కడ క్యారెక్టర్ అదే కాబట్టి మనం డైరెక్ట్గా నేమ్ ఇచ్చినా కూడా తీసేసుకుంటుంది, ఇక్కడ అడ్రస్ ఆపరేటర్ అవసరం లేదు. ఓకే, సో కీబోర్డ్ నుంచి వాల్యూస్ అయితే ఇచ్చేసినాం. 2 వాల్యూస్ ఇప్పుడు రెడీగా ఉన్నాయి, రూల్ నెంబర్ ఒకటి, నేమ్ ఒకటి. సో రూల్ నెంబర్ ఏమో మనకి ఇంటిజర్ టైపు, నేమ్ ఏమో క్యారెక్టర్ అదే టైప్ అంటే స్ట్రింగ్ టైప్. ఇప్పుడు ఈ 2 వాల్యూస్ని నేను ఫైల్లో రైట్ చేసి తర్వాత రీడ్ చేస్తాను. ఓకే, ఫస్ట్ ఏం చేయాలి, ఫైల్ని అయితే ఓపెన్ చేయాలి. ఫైల్ని ఓపెన్ చేయాలంటే ఎఫ్ ఓపెన్ ఫంక్షన్, ఫర్ ఎగ్జాంపుల్గా ఫైల్ నేమ్ వచ్చేసి ఫర్ ఎగ్జాంపుల్ రోబో డాట్ టీఎక్స్టీ. దీన్ని వచ్చేసి నేను రైట్ మోడ్లో ఓపెన్ చేస్తున్నాను. రైట్ మోడ్లో ఓపెన్ చేసినామంటే మనకు రైట్ చేయడానికి ఫైల్ రెడీగా ఉంటుంది. సో వచ్చిన అడ్రస్ వచ్చేసి మనకు పికప్ చేసుకోవడానికి ఫైల్ పాయింట్. ఇప్పుడు ఎఫ్ ఓపెన్ ఫంక్షన్ స్పెషాలిటీ ఏంటి, ఫైల్ ఒకవేళ అవైలబుల్గా ఉంటే ఓపెన్ చేస్తుంది, ఫైల్ అవైలబుల్గా లేకపోతే న్యూ ఫైల్ని క్రియేట్ చేసి దాని బేస్ అడ్రస్ని తీసుకొని వస్తుంది. ఓకే, మరి ఇక్కడ ఫైల్ లేదు అవైలబుల్గా, క్రియేట్ చేద్దామంటే అక్కడ మెమరీ కూడా లేదు, అటువంటి సిచ్యువేషన్లో నల్ అడ్రస్ని పట్టుకొని వస్తుంది. ఆ నల్ అడ్రస్ వచ్చేసి మనకు ఎఫ్పిలో వైస్ స్టోర్ అవుతుంది. సో మనం ఇప్పుడు ఏం చేయాలంటే ఎఫ్పిలో నల్ స్టోర్ అయిందా లేదా అది మనం చెక్ చేయాలి. నల్ స్టోర్ అయిందంటే ఫైల్ అనేబుల్ టు ఓపెన్, ఫైల్ అనేది ఓపెన్ అవ్వదు. ఎల్స్ ఫైల్ ఓపెన్ అవుతుంది, మనం రైట్ చేయడానికి ఛాయిస్ ఉంటుంది. సో ఆ కండిషన్ మనం ఫస్ట్ చెక్ చేయాలి. సో ఎఫ్పి ఈక్వల్ టు నల్ అయితే ప్రింట్ ఎఫ్ ఒక చిన్న మెసేజ్ ఫైల్ అనేబుల్ టు ఓపెన్ ఒక మెసేజ్ అయితే వచ్చి పెట్టేసి ఇక్కడికి క్లోజ్ చేసేస్తుంది. ఎల్స్ ఒకవేళ ఈ కండిషన్ ఫాల్స్ అయితే ఫైల్ అయితే ఓపెన్ అయింది సక్సెస్ఫుల్గా, ఆ మెసేజ్ కూడా మనం ఇక్కడ రాసిద్దాం. సో దీని కంటిన్యూషన్ నేను ఇక్కడ రాస్తున్నాను ప్రింట్ ఎఫ్ ఫైల్ ఓపెన్ అనేది ఒక మెసేజ్ పెట్టుకున్నాను. ఇప్పుడు మన కాన్సెప్ట్ ఏంటి, ఈ రూల్ నెంబర్ నేమ్ ఏదైతే ఉందో దాన్ని మనం ఫైల్లో స్టోర్ చేయాలి. క్లియర్, ఇక్కడ ఫైల్ ఓపెన్ అయింది, ఫైల్ నేమ్ వచ్చేసి రోబో డాట్ టీఎక్స్టీ ఫర్ ఎగ్జాంపుల్గా ఇది మన ఫైల్ అనుకున్నాం. దీని బేస్ అడ్రస్ 101. ఈ బేస్ అడ్రస్ వచ్చేసి మనకు ఎఫ్పికి పాయింట్ అయి ఉంది 1010, ఇది దీనికి పాయింట్ అయి ఉంది. ఓకే, ఇప్పుడు మనం ఏం చేయాలి, వాల్యూస్ని ఫైల్లో రైట్ చేయాలి. సో ఫైల్లో రైట్ చేయాలంటే వీ కెన్ యూస్ ఎఫ్ ప్రింట్ ఎఫ్ ఫంక్షన్. ఎందుకు ఎఫ్ ప్రింట్ ఎఫ్ ఫంక్షన్ యూజ్ చేయాలి, ఇక్కడ ఎఫ్ట్స్ కానీ ఎఫ్ట్స్ కానీ ఎందుకు వర్క్ అవ్వదా అంటే వర్క్ అవ్వదు, ఎందుకంటే ఇంటిజర్స్ కాబట్టి. ఓకే, సో అవి ఓన్లీ క్యారెక్టర్ బేస్డ్ అయితేనే అవి వర్క్ అవుతాయి. ఇంటిజర్స్ని మనం రైట్ చేయాలంటే వీ కెన్ యూస్ ఎఫ్ ప్రింట్ ఎఫ్ ఫంక్షన్. ఓకే, సో ఇక్కడ ఎఫ్ ప్రింట్ ఎఫ్ దేనిలో స్టోర్ చేయాలి, ఆ ఫైల్ పాయింటర్ నేమ్ ఫస్ట్ ఇవ్వాలి. ఇందాక సింటాక్స్ చూసినాం. సో ఫైల్ పాయింటర్ వచ్చేసి ఎఫ్పి, ఏ వాల్యూస్ పాస్ చేస్తున్నాం మనం, ఒకటి ఇంటిజర్ ఒకటి స్ట్రింగ్. సో కాబట్టి మనం ఇక్కడ ఫార్మాట్ స్పెసిఫైర్ వచ్చేసి పర్సంటేజ్ డి పర్సంటేజ్ ఎస్. క్లియర్, వాటి వేరియబుల్స్ నేమ్స్ కూడా ఇవ్వాలి. వేరియబుల్ నేమ్స్ ఏంటి, ఫస్ట్ది ఏమో రూల్ నెంబరు, నెక్స్ట్ది నేమ్, అంటే సింపుల్. ఇప్పుడు ఏమవుతున్నాయి, 2 వేస్ మనకు ఫైల్ పాయింటర్లో స్టోర్ అయిపోతుంది. అంటే ఫర్ ఎగ్జాంపుల్గా రూల్ నెంబరు నేమ్, ఇందులో వచ్చేసి ఫర్ ఎగ్జాంపుల్ మనం ఇక్కడ కీబోర్డ్ నుంచి ఇచ్చే వాల్యూ ఏదైతే ఉందో ఆ వాల్యూ వచ్చేసి ఫర్ ఎగ్జాంపుల్ రూల్ నెంబర్ 1 అనుకుందాం, ఇక్కడ వచ్చేసి ఫర్ ఎగ్జాంపుల్గా చిట్టి అనుకుందాం. ఈ విధంగా వాల్యూస్ అయితే స్టోర్ అయిపోతుంది. ఫైనల్ ఏం చేస్తానిక, ఫైల్ క్లోజ్ ఎఫ్ క్లోజ్, ఫైల్ పాయింట్ని క్లోజ్ చేసినామంటే ఫైల్ అయితే క్లోజ్ అయిపోతుంది. సో ఇక్కడ ఎల్స్ ఇక్కడ ఓపెన్ ఉంది, ఇక్కడ క్లోజ్. సో రైట్ ఆపరేషన్ కంప్లీటెడ్. ఇప్పుడు ఏం చేస్తానంటే ఫైల్లో ఉన్న డేటాని రీడ్ చేస్తాను. ఓకే, సో ఫైల్లో ఉన్న డేటాను రీడ్ చేయాలంటే వీ కెన్ యూస్ ఎఫ్ స్కానర్ ఫంక్షన్. ఎందుకు ఎఫ్ స్కానర్ యూజ్ చేయాలి, ఎఫ్గెట్స్ ఎఫ్గెట్స్ ఉన్నాయి కదా, అంటే అవి ఓన్లీ క్యారెక్టర్ బేస్డ్, ఓన్లీ క్యారెక్టర్స్ని మాత్రమే రీడ్ చేస్తాయి. మరి ఇక్కడ ఇంటిజెన్స్ కానీ ఫ్లోట్ కానీ రీడ్ చేయాలంటే వీ కెన్ యూస్ ఎఫ్ స్కానర్ ఫంక్షన్. ఓకే, సో ఇప్పుడు ఏం చేయాలి, మళ్ళీ ఫైల్ని మళ్ళీ ఓపెన్ చేయాలి. ఓకే,
So, chudam. FP equal to F open. A file. Robo.txt. ఇప్పుడు ఏ మోడ్లో ఓపెన్ చేయాలి మనము? రీడ్ చేస్తున్నాం కాబట్టి ఆర్ మోడ్లో ఓపెన్ చేయాలి. ఆర్ మోడ్లో ఓపెన్ చేసినామంటే రీడ్ చేయడానికి రెడీగా ఉంది. ఇప్పుడు ఏం చేయాలి? ఇప్పుడు రీడ్ చేసుకోవచ్చు డైరెక్ట్గా. ఏ ఫంక్షన్ చేయాలి రీడ్ చేయాలంటే? ఎఫ్ స్కాన్ ఎఫ్. ఇక్కడ కూడా సేమ్ త్రీ ఆర్గ్యుమెంట్స్ పాస్ చేస్తూ ఉంటాం. ఫస్ట్ ది ఫైల్ పాయింటర్, తర్వాత ఫార్మాట్ స్పెసిఫైయర్. మనం ఏ టైప్ ఆఫ్ డేటాని అయితే రీడ్ చేస్తూ ఉన్నామో ఆ టైప్ ఆఫ్ డేటాకి సంబంధించిన ఫార్మాట్ స్పెసిఫైర్ ఇవ్వాలి. మనకు రూల్ నెంబర్ అంటే ఇంటిజర్, నేమ్ వచ్చేసి స్ట్రింగ్ కాబట్టి ఇక్కడ పర్సెంటేజ్ డి పర్సెంటేజ్ ఎస్ ఇవి రెండు ఇచ్చేస్తాయి. వాటి వేరియబుల్ అడ్రస్ అన్ని కూడా పాస్ చేయాలన్నమాట. సో ఫస్ట్ దానికి అడ్రస్ ఆఫ్ రూల్ నెంబర్ కామా అడ్రస్ ఆఫ్ నేమ్. సో స్ట్రింగ్ క్యారెక్టర్ అరేకి అడ్రస్ ఇవ్వకపోయినా నో ప్రాబ్లం, ఇచ్చినా నో ప్రాబ్లం. ఓకే, ఈ విధంగా ఇచ్చేస్తాం. ఇప్పుడు ఏమైంది మనకు అంటే చిట్టి, ఈ రెండు డేటాలు ఏవైతే ఉన్నాయో ఆ రెండు వచ్చేసి మనకు ఇందులో వచ్చేసి స్టోర్ అవుతుంది. ఈ రెండు వాల్యూస్ వచ్చేసి ఇందులో వచ్చి స్టోర్ అయ్యి రెడీగా ఉన్నాయి. ఇప్పుడు మనం వాటిని డిస్ప్లే చేసి చూసుకోవాలి. ఓకే, లెఫ్ట్ స్కాన్ ఎఫ్ అనేది ఓన్లీ రీడ్ మాత్రమే చేస్తుంది, డిస్ప్లే చేయదు. జస్ట్ రీడ్ చేసి పట్టుకుంటుంది, పట్టుకొని ఉంది. ఎంతసేపు పట్టుకుంటుంది కదా, దాన్ని డిస్ప్లే చూస్తేనే మనకు డిస్ప్లే చూపిస్తుంది, లేకపోతే చూపించదు. సో కాబట్టి ఇప్పుడు ఏం చేయాలి మనం? వాటిని డిస్ప్లే కూడా చేయాలి. సో డిస్ప్లే చేయాలంటే జనరల్గా ప్రింట్ ఎఫ్ ఫంక్షన్ యూజ్ చేయొచ్చు. ప్రింట్ ఎఫ్ కావాలంటే మీరు ఒక మెసేజ్ కూడా ఇక్కడ పెట్టుకోవచ్చు, రోల్ నెంబర్ ఈక్వల్ టు పర్సంటేజ్ డి, నేమ్ ఈక్వల్ టు పర్సంటేజ్ ఎస్ కామా. ఫస్ట్ దానిలో రోల్ నెంబర్ ప్రింట్ అవ్వాలి, సెకండ్ దానిలో నేమ్ ప్రింట్ అవ్వాలి. ఇది దీని కంటిన్యూషన్. ఓకే, సో నెక్స్ట్ ఏంటిగా, ఫైల్ క్లోజ్, ఫైనల్లీ గెట్ సిహెచ్ మెయిన్ ఫంక్షన్ క్లోజ్. ఒక మోడ్లో ఫైల్ ఓపెన్ చేసినామంటే అది ఓన్లీ దానికి మాత్రం వర్క్ అవుతుంది. ఇందాక ఇక్కడ రైట్ మోడ్లో ఓపెన్ చేసాం కదా, దీనికే మనం రీడ్ కూడా చేద్దామంటే కుదరదు. రీడ్ మోడ్లో ఓపెన్ చేస్తే ఓన్లీ రీడింగ్ పర్పసే అవైలబుల్గా ఉంటుంది, రైట్ మోడ్లో ఓపెన్ చేస్తే ఓన్లీ రైటింగ్ పర్పసే అవైలబుల్గా ఉంటుంది. ఒకసారి మనం డబ్ల్యూ మోడ్లో ఓపెన్ చేసామంటే అది ఓన్లీ రైట్ మోడ్లో మాత్రమే అవైలబుల్గా ఉంటుంది. రైట్ చేసిన తర్వాత దాన్ని కంపల్సరీగా క్లోజ్ కూడా చేయాలి ఫైల్ని. ఓకే, ఒకవేళ మళ్ళీ మీరు రీడ్ చేయాలంటే మళ్ళీ ఫైల్ని ఓపెన్ చేయాలి రీడ్ మోడ్లో. ఓకే, అప్పుడు మనకు రీడింగ్ పర్పస్ అవైలబుల్గా ఉంటుంది. సో ఫైనల్ రీడింగ్ అయిపోయిన తర్వాత మళ్ళీ దాన్ని క్లోజ్ కూడా చేయాలి. సో అది మనకి ఇక్కడ జరిగిన స్టోరీ. ఓకే, సో ఇవి మనకు ఫార్మాటెడ్ ఇన్పుట్ అవుట్పుట్ ఫంక్షన్స్ ఇన్ ఫైల్స్. ఓకే, అవేంటి అంటే ఏ ప్రింట్ ఎఫ్, ఎఫ్ స్కాన్ ఎఫ్. ఏ ప్రింట్ ఎఫ్ ఏం చేస్తుంది అంటే ఫైల్లో ఏ టైప్ ఆఫ్ డేటానైనా రైట్ చేస్తుంది, అయితే ఇంటిజర్ కానీ, ఫ్లోట్ కానీ, క్యారెక్టర్ కానీ, స్ట్రింగ్ కానీ ఏదైనా సరే. అదే ఎఫ్ స్కాన్ ఎఫ్ అయితే ఫైల్లో ఉన్న డేటాని రీడ్ చేస్తుంది, ఏ టైప్ ఆఫ్ డేటానైనా రీడ్ చేస్తుంది. ఓకే, ఇవి మనకు మెయిన్గా ఫార్మాటెడ్ ఐఓ ఫంక్షన్స్ ఇన్ ఫైల్స్. ఓకే, ఈ వీడియోలో మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను దానికి రిప్లై చేస్తాను. అట్లాగే వీడియోని మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి, వాళ్ళకు యూస్ఫుల్ అవుతుంది. మీకు ఎక్కడైనా డిగ్రీ ఎగ్జామ్స్లో కానీ బీటెక్ ఎగ్జామ్స్లో కానీ ఎక్కడైనా ఇంటర్వ్యూస్కి వెళ్ళినప్పుడు వీటిపైన కంపల్సరీగా క్వశ్చన్స్ అయితే అడుగుతూ ఉంటారు, ఒకసారి అయితే గుర్తుపెట్టండి. ఓకే, సో ప్రోగ్రామ్ అయితే మీరు నీట్గా రాసేసుకోండి. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. సో థ్యాంక్స్ ఫర్ వాచింగ్, లైక్ షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.